รละไก่ คนอยู่เนาะ เอ้า อีพ่อ เอ้า มาค้ำบ่นี่ โอ้ย ลูกจนใหญ่เบิดแล้ว ใส่แม่ไปใส่บักหล่า จำพ่อได้อยู่ติ โอ้ย ลูกจำพ่อได้ ใส่แม่ไปใส่ หึ แม่บ่อยู่บ่หำ พ่อว่าสิมาอยู่นำแม่นี่ แม่สิเอาพ่อคืนบ่น้อ ไปเอิ้นแม่มาหน่อยไป ไปเอิ้นแม่มาหน่อยเด้อ ไป ไป สิเอาคืนบ่น้อบาดนี้เนาะ อ่ะ ปิด บ่ต้องเว้าหยัง อ้ายบ่ได้เว้าหยัง อ้าย ไปจูงแม่มา ไปซื่อๆ ไปยืนอยู่นี่ เจ้าก็ยืนเข้ามาเลย สิมาซื้อของ มาโลด มาโลด มา มา บ่ เดี๋ยวกัน ไข่ 20 บ่ยาย 20 บาทบ่ 50 บาท เอา ไป เอา ตาม อิหยัง เอา เริ่ม มา ผู้ใดมาลูก พ่อ พ่อมา เอ้า เอ้า เจ้ามาหยัง ข้อยก็มาที่ผิดกันกับเมีย เขาว่าสิมาขอค้างคืนนำจักคืนสิได้บ่ สิมาค้างคืนนำ โอ้ย มันสิเป็นตาคืออยู่บ่ เฮาเลิกกันไปแล้ว เลิกกันไปแล้วก็ข้อยนอนทางนอกก็ได้ เพราะว่าเดี๋ยวนี้มันก็สิค่ำแล้ว เป็นอิหยังล่ะ คือบ่ปรับความเข้าใจกันล่ะ คือจั่งได้หอบเสื้อหอบผ้ามา โอ้ย ก็ยากนำเรื่องเงินเรื่องหยังนี่ล่ะ เขาว่าข้อยหาเงินบ่เก่ง เขาก็เลยบ่อยากอยู่นำ เขาอยากได้ผัวฝรั่ง ก็ปล่อยเขาไปตั๋ว เขาก็สิไปนวดพัทยาพุ้นติ ข้อยก็เลยเก็บของมา คันเจ้าบ่ให้ข้อยนอนอยู่นี่ ข้อยก็สิไปหานอนนำทุ่งนาก็ได้ ข้อยเอาเต็นท์มาอยู่ เออ ก็แล้วแต่เจ้า คันเจ้าอยากค้างอยู่นี่ก็บ่อึดดอกหม่องนอน เจ้าบ่ได้อยู่กับไผตั๋ว ข้อยบ่ได้อยู่กับไผ ข้อยก็อยู่กับลูกสองคนนี่ล่ะ คันสมมุติว่าคันข้อยสิขอกลับมาคืน เจ้าสิเอาข้อยอยู่บ่ ห่วย อยากกลับมาบ่ ก็อยากกลับมาอยู่คืนแหล้ว จั่งใดข้อยก็ได้ไปแล้ว ข้อยก็ผิดไปแล้ว ตอนนั้นมันก็อารมณ์ชั่ววูบ ข้อยก็บ่ได้คิดดีๆก่อน ข้อยก็เลยก็ลังเลอยู่ ว่าเจ้าสิเอาข้อยคืนบ่ ข้อยก็เลยถามเบิ่งก่อน เจ้าสิเอาข้อยคืนอยู่บ่ เจ้าคิดดีแล้วบ่ เจ้าสิมาเริ่มต้นใหม่นำข้อยนั่น คิดดีแล้ว เจ้าสิยอมรับทุกสิ่งทุกอย่างที่มันเกิดขึ้นอยู่บ่ เออ ยอมรับทุกอย่างล่ะ ข้อยก็เป็นผู้ใหญ่พอแล้วซุมื้อนี้ ข้อยฮู้ผิดฮู้ถูกแล้วเดี๋ยวนี้ แต่กี้ข้อยมันใจร้อน เออ คันเจ้ายอมรับทุกอย่าง ข้อยก็บ่ว่าหยัง ข้อยก็ให้เจ้ามาเริ่มต้นครอบครัวเฮาอีกเทื่อหนึ่งก็ได้ เพื่อว่า เพื่อลูกนี่ล่ะ ลูกสิได้มีพ่อ คันเจ้าบ่ติดขัดอิหยังก็ไปติล่ะ เออ ไป กลับไปเฮือนเฮาปะ ไป จบ ไปปิด